ನಮಸ್ಕಾರ ಸ್ನೇಹಿತರೆ ಗುಡ್ ಆಫ್ಟರ್ನೂನ್ ಫ್ರೆಂಡ್ಸ್ ಫ್ರಮ್ ಕರ್ನಾಟಕ ಆಂಧ್ರ ಪ್ರದೇಶ್ ಅಂಡ್ ವೇರ್ ಎವರ್ ಯು ಆರ್ ವಾಚಿಂಗ್ ಅನಂತಪುರ್ ಶ್ರೀಧರ ಸಿಸಿಇ ಯೂಟ್ಯೂಬ್ ಚಾನೆಲ್ ಇದು ಚಾಲಾ ರೋಜುಲ ತರವಾತ ಚೇಸ್ತುನ್ನ ఒక ఆన్లైన్ ఇంగ్లీష్ క్లాస్ ఇప్పటికే చాలా ఆఫ్లైన్ క్లాసెస్ నడుస్తున్నాయి రోజు ఇన్స్టిట్యూట్ లో కానీ ಆದರೂ ಕೂಡ ಅನಂತಪುರ್ ಶ್ರೀಧರ ಸಿಸಿಇ ಯಾವಾಗೂ ಒಂದು ಆಲೋಚನೆ ಮಾಡ್ತಾ ಇರುತ್ತೆ ಸ್ಟೂಡೆಂಟ್ಸ್ ಗೆ ಕೋಚಿಂಗ್ ಆಗೋಗಿದ್ರೆ ಕೂಡ ಆರ್ ಇನ್ನ ಬರ್ತಾ ಇದ್ರೆ ಕೂಡ ಅವರು ಯಾವಾಗೂ ನಾವು ಅವರಿಗೆ ಹೆಲ್ಪ್ ಮಾಡ್ತಾ ಇರಬೇಕು ಅಂತ ಯಾವಾಗೂ ನಿಮ್ಮ ಬಗ್ಗೆ ಆಲೋಚನೆ ಮಾಡ್ತಾ ಇರುತ್ತೆ ಮನ ಶ್ರೀಧರ ಸಿಸಿಇ ಅನಂತಪುರ್ ಯೊಕ್ಕ ಪ್ರತ್ಯೇಕತೆ ಏಮಿಟಂಟೆ ಇದು ಗೊಪ್ಪಲ್ చెప్పుకోవడం ಕಾದು ಇಪ್ಪಟಿಕೆ ಬ್ಯಾಚಸ್ ಕಂಪ್ಲೀಟ್ చేసుకున్న ಸ್ಟೂಡೆಂಟ್ಸ್ ಗೆ ఇప్పుడు బ్యాచెస్ కొస్తున్న స్టూడెంట్స్ కి కూడా కాలేజీ ఎప్పుడు హెల్ప్ చేస్తుండాలి అనే ఉద్దేశంతోనే పని చేస్తూ ఉంటుంది అందుకనే ఈ ఆన్లైన్ క్లాస్ ద్వారా బ్యాచెస్ అయిపోయిన వాళ్ళు ఇప్పుడు వస్తున్న వాళ్ళు కూడా దీని నుంచి లాభం పొందుతారు అని చెప్పేసని చాలా రోజుల తర్వాత ఒక ఆన్లైన్ క్లాస్ ని ఇప్పుడు చేస్తున్నాము కాబట్టి అలాంటి వారానికి రెండు క్లాసెస్ నడిచే ఒక సిరీస్ లో ఇది ఫస్ట్ క్లాస్ ఇందులో ఇదరల్లి నావు ఒక 10 ఇంపార్టెంట్ ఎర్రర్ లొకేషన్ సెంటెన్సెస్ న కలియోణ వి విల్ లెర్న్ సమ్ 10 ఇంపార్టెంట్ సెంటెన్సెస్ ఇన్ ఎర్రర్ లొకేషన్ పార్ట్ ఆఫ్ ద క్వశ్చన్ పేపర్ యు నో ది క్వశ్చన్ పేపర్ విచ్ వి రాదర్ సీ ఇన్ ద ఎగ్జామినేషన్స్ కంటైన్స్ అట్ లీస్ట్ 5 ఎర్రర్ లొకేషన్ సెంటెన్సెస్ sometimes the number may go up to 7 and even 10 one sari aide alla 7 10 mark kuda error location questions kelta irtare so ee error location sentences meeda ee modati 2 3 episodes lo drushti pedutunnanu I concentrate on error location sentences in the first 2 or 3 episodes of our online classes ఫ్రెండ్స్ ఇన్నది మాత్రం నన్ను షేర్ మాడుకోబేకు మీతో ఒక మాట షేర్ చేసుకోవాలి నేను అదేమిటంటే నేను గత 10-12 సంవత్సరాల పేపర్స్ అన్నీ చూస్తుంటే ఐ ఫైండ్ వన్ ఇంట్రెస్టింగ్ ఫీచర్ నాకు అందరల్లి ఒక ఇంపార్టెంట్ ఇంట్రెస్టింగ్ ఫీచర్ కాన్సితు ఏనందరె ఎర్రర్ లొకేషన్ సెంటెన్సెస్ సెంటెన్స్ ఇంప్రూవ్మెంట్ సెక్షన్ అల్లి క్వశ్చన్స్ కూడా ఒక 30-40 గ్రామర్ రూల్స్ మేలే కొడతా ఇద్దారు ఆ ఎర్రర్ లొకేషన్ సెంటెన్స్ ఇంప్రూవ్మెంట్ క్వశ్చన్స్ నేను గమనించినప్పుడు గత 10 ఏళ్లుగా ఒక 30-40 రూల్స్ మీదనే అవన్నీ క్వశ్చన్స్ అడగబడుతున్నాయి మనం ఆ 30-40 రూల్స్ ని గనక బాగా థరోగా నేర్చుకోగలిగితే ఇఫ్ వీ కెన్ లెర్న్ ఆల్ దోస్ 30-40 గ్రామర్ రూల్స్ థరోలీ ఐ థింక్ ఐఎమ్ కాన్ఫిడెంట్ ఎవ్రీ స్టూడెంట్ కెన్ స్కోర్ at least 5 out of 7-8 questions that are asked in the question paper adukosara ee video madta iddini idralli nanu 10 sentences discuss martini we shall discuss some 10 sentences remember one or two sentences may contain more than one error ondo erado sentences nalli ondukante jaasti error kuda irabodu ಅದು ನೀವು ಕಂಡಿಡಬೇಕು ನಾನು ಎಕ್ಸ್ಪ್ಲೈನ್ ಮಾಡ್ತಾ ಬರ್ತೀನಿ ಇನ್ನೊಂದು ಮಾತು ಏನಂದ್ರೆ ಸ್ವಲ್ಪ ಅಡಿಷನಲ್ ಪಾಯಿಂಟ್ಸ್ ಕೊಟ್ಟರೆ ಸ್ಟೂಡೆಂಟ್ಸ್ ಇನ್ನ ಬೆನಿಫಿಟ್ ಆಗುತ್ತೆ ಸ್ಟೂಡೆಂಟ್ಸ್ ಇಂಕಾ ಮಂಚಿ ಜರುಗುತ್ತೆ ಕೊಂಚಂ ಅಡಿಷನಲ್ ಇನ್ಫಾರ್ಮೇಶನ್ ಇಸ್ತೇ ಅಂತ ತಿಳಿಸಿನಪ್ಪುಡು ನಾನು ಈ ಎಪಿಸೋಡ್ ಲೋ ಒಂದೇ ಒಕ ಫಸ್ಟ್ ಕ್ವೆಶ್ಚನ್ ಕಿ ಬಿಕಾಸ್ ದಟ್ ಇಸ್ ದಟ್ ನೀಡ್ಸ್ ಟು ಬಿ ಟೋಲ್ಡ್ ಇನ್ ಸಮ್ ಎಲಾಬೊರೇಟ್ ವೇ ಐ ಹ್ಯಾವ್ ಗಿವನ್ ಅಟ್ ದಿ ಎಂಡ್ ಆಫ್ ದಿ ವಿಡಿಯೋ ಸಮ್ ಅಡಿಷನಲ್ ನೋಟ್ಸ್ ಪ್ಲೀಸ್ ಯು ಕ್ಯಾನ್ ಹ್ಯಾವ್ ದಟ್ ಅಟ್ ದಿ ಎಂಡ್ ಆಫ್ ದ ವಿಡಿಯೋ and look into it after the video is over thanks for watching in big numbers let us go into the class straight away first it has been a tradition mana sampradayam emitante navu ella online classes nalli ishtuku munche english nalli nanu madadaga first ondu quotation nimage share maadkonteni aa quotation sol motivational lage inspirational agirutte anta adu ondu notes idde nodi nodri board mele a little progress each day adds up to big results anta adu artha andre yenu andre dinna ondu 20 30 40 anta sentences ge answers navu kalita idre ondu one month 2 months aadmele we shall be in a very confident secure position
మనం రోజు రోజు ఇంప్రూవ్ అవుతున్నట్టుగా రోజు 30 40 సెంటెన్సెస్ 20 30 సెంటెన్సెస్ నేర్చుకుంటూ ఉంటే అదే కొన్నాళ్ళకి 100 కి చేరుకొని మంచి ఇంప్రూవ్‌మెంట్ చూపిస్తాయి మన మార్క్స్ లో అలా మన లైఫ్ లోనైనా ఇక ఇంగ్లీష్ లో అయినా మరి ఏ సబ్జెక్ట్ లో అయినా కూడా రోజు కొంత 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 నేర్చుకుంటూ ఉంటే కన్సిస్టెంట్ గా వదిలిపెట్టకుండా వి డెఫినెట్లీ సీ సమ్ మార్క్డ్ ఇంప్రూవ్‌మెంట్ సమ్ సిగ్నిఫికెంట్ ఇంప్రూవ్‌మెంట్ ఆఫ్టర్ సమ్ టైం సో ఆ ఉద్దేశంతో ఈ ఫస్ట్ కోటేషన్ మీతో షేర్ చేసుకుంటున్నాను వి షల్ గో టు ది ఫస్ట్ సెంటెన్స్ హియర్ ఇట్ ఇస్ చూడండి యూ మస్ట్ అవాయిడ్ టు రైడ్ ఇన్ ఏ క్రౌడెడ్ బస్ ఆర్ ట్రావెలింగ్ ఇన్ ఏ మెట్రో డ్యూరింగ్ రష్ ఆర్ యాజ్ బోత్ ఆర్ క్వైట్ అన్ప్లెజెంట్ ఎక్స్పీరియన్సెస్ అమ్మోదు ఫస్ట్ సెంటెన్స్ ఇదరల్లి నిమగె ఎరడు ఎర్రర్స్ ఇవే ఒంది ఏనంద్రె అవాయిడ్ ఆదమేలె దేర్ ఇస్ టూ రైడ్ అవాయిడ్ అయిన తర్వాత టూ రైడ్ అనే ఒక టూ ప్లస్ వి వన్ స్ట్రక్చర్ ఉంది అది తప్పు ఎందుకంటే అవాయిడ్ అనే వర్బ్ తర్వాత మీరు టూ ప్లస్ వి వన్ అనే స్ట్రక్చర్ వాడకూడదు మరి ఏం వాడాలి అంటే ఒక జెరెండ్ని వాడాలి జెరెండ్ అంటే ఏమిటి వర్బ్ వన్ అంటే ఫస్ట్ ఫార్మ్ ఆఫ్ ద వర్బ్ కి ఐఎన్జి ఉంటుంది కానీ అది నౌన్ లాగా పనిచేస్తుంటుంది వర్బ్ వన్కి ఐఎన్జి ఇస్తే అదే అది జెరెండ్ ఆగే అంటే నౌనా కెల్స మార్తా ఇస్తే అది వర్బ్ ఫార్మ్ అల్ల జెరెండ్ ఆగితే ఒకవేళ వి వన్ ప్లస్ ఐఎన్జి వర్బ్ ఫార్మ్ ఆగి కెల్స మార్తా ఇద్దరే అదన్న వి ఫోర్ అంతీవి వర్బ్ అండ్ ఐఎన్జి గనక వర్బ్ ఫార్మ్ లాగా పనిచేస్తుంటే దాని టెన్స్ ఉండదు వర్బ్ ఫార్మ్ లాగా పనిచేస్తుంటే దాన్ని మనము ప్రజెంట్ పార్టిసిపుల్ లేక వి ఫోర్ అని అంటాం కానీ ఆ వి వన్ ఐఎన్జి నౌన్ లాగా పనిచేస్తుంటే దాన్ని జెరెండ్ అంటాము జీఈఆర్యుఎండి కాబట్టి అవాయిడ్ అనే వర్బ్ తర్వాత మీరు జెరెండ్ ని వాడాలి అంటే టు అవాయిడ్ తీసేసేసి మనం ఏం రాయాలి అంటే అవాయిడింగ్ అని రాయాల్సి ఉంటుంది అవాయిడింగ్ అంతా బరిబేకాగితే అవాయిడ్ బగిలీగేనైనా ఇంక హింగ్ బరవదు అల్ల అవాయిడ్ పక్కనైనా మనం జెరెండ్ వాడాల్సింది అట్లేమి కాదు నేను వీడియో చివరన మీకు ఒక 15-20 వర్బ్స్ పెట్టాను అవన్నీ కూడా వి వన్ ఐఎన్జి వి వన్ టూ ప్లస్ వి వన్ కాకుండా జెరెండ్ తెచ్చుకునే వర్బ్స్ కొన్ని చెప్తాను ఇప్పుడు అవాయిడ్ తో పాటు ఇంకా ఉన్నాయి లైక్ డిజ్లైక్ పోస్ట్ పోన్ ప్రిఫర్ ప్రపోజ్ ప్రాక్టీస్ ఫర్గివ్ పార్డన్ ఇవెల్లా అంతావే ఎంజాయ్ ఆల్ దీస్ ఆర్ సచ్ వర్బ్స్ దే టేక్ జెరెండ్స్ ఆఫ్టర్ దెమ్ బట్ నాట్ టూ ప్లస్ వి వన్ అయితే ఒంది ఎర్రర్ లొకేట్ అయితే ఇన్నొంది ఎర్రర్ ఇదే అదేనందరె ఇల్ నోడ్రి లుక్ అట్ దిస్ వర్డ్ క్వైట్ అమ్మో క్యూయుఐఈటి అంత కొట్టిదిని అది క్యూయుఐఈటి ఆదరే అది అడ్జెక్టివ్ ఆగితే క్యూయుఐటిఈ ఆదరే అది అడ్వర్బ్ ఆగితే నోడ్రి ఇల్లేనిదే ఇక్కడ ఏముంది అన్ప్లెజెంట్ అని ఉంది అన్ప్లెజెంట్ ఆతురు అన్ప్లెజెంట్ అమ్మోదు ఒందు అడ్జెక్టివ్ అడ్జెక్టివ్ న మాడిఫై మాడోదు అడ్వర్బ్ ఆగబేకలా అడ్జెక్టివ్ వెనకల ఉంటూ అడ్జెక్టివ్ ని మాడిఫై చేసేది మరో అడ్జెక్టివ్ కాకూడదు కదా మరేమవ్వాలి ఇట్ షుడ్ బి అన్ అడ్వర్బ్ బికాజ్ అన్ అడ్జెక్టివ్ కెన్ కమ్ బిఫోర్ అనదర్ అడ్జెక్టివ్ బట్ ఇట్ డజంట్ మాడిఫై దట్ అడ్జెక్టివ్ అడ్జెక్టివ్ వెనకల ఇంకొక అడ్జెక్టివ్ ఉండొచ్చు కానీ ఆ మొదటి అడ్జెక్టివ్ రెండో అడ్జెక్టివ్ ని ఏమి మాడిఫై చేయదు దానితో పాటు వస్తుంది అంతే లైక్ లార్జ్ వైట్ బిల్డింగ్ బిల్డింగ్ అనేది నౌన్ వైట్ అనేది ఒక అడ్జెక్టివ్ వెనకల లార్జ్ ఉండొచ్చు కానీ ఈ లార్జ్ వైట్ నేమ్ చేయట్లేదు లార్జ్ అమ్మో వర్డ్ వైట్ నేమ్ మాడిఫై మాడతా ఇల్ల యాకే ఎరడు అడ్జెక్టివ్ వాసివ్ ఆయ్తు అదుకోసర నీవు ఏం మాడబేకందరే ఆ క్వైట్ ప్లేస్ నల్లి యు షుడ్ రైట్ క్యూయుఐటిఈ అంత బరిబేకు యాత్రు క్వైట్ అమ్మోదు ఇట్ ఈస్ అన్ అడ్వర్బ్ క్వైట్ అమ్మోదు అడ్వర్బ్ ఆగితే అడ్వర్బ్ కెన్ మాడిఫై అన్ అడ్జెక్టివ్ ఇన్ఫాక్ట్ ద వర్క్ ఆఫ్ దట్ అడ్వర్బ్ ఈస్ టు మాడిఫై ఐదర్ ఏ వర్బ్ ఆర్ అన్ అడ్జెక్టివ్ ఇజంట్ ఇట్ అదుకోసర నీవు క్వైట్ స్పెల్లింగ్ ని స్వల్ప మార్చరి క్యూయుఐటిఈ అంత బరీరి ఒంది ఇంట్రెస్టింగ్ మాట స్నేహితరే ఒక మరో మాట అండి ఇక్కడ ఏమిటంటే క్వైట్ క్యూయుఐఈటికి అది అడ్జెక్ట్ ఇక్కడ అడ్జెక్టివ్ కదా ఇది క్యూయుఐఈటి దానికి ఎల్వై పెడితే క్వైట్లీ అవుతుంది ఆ పదం ఉంది ఇంగ్లీష్ లో దెర్ ఇస్ సచ్ వర్డ్ క్యూయుఐఈటి ఎల్వై యాకే క్వైట్ అడ్జెక్టివ్ ఎల్వై సేరిస్తే క్వైట్లీ అడ్వర్బ్ ఆగితే కానీ ఇప్పటికే క్యూయుఐటిఈ ఇప్పటికే అడ్వర్బ్ అది ఇప్పటికే అడ్వర్బ్ ఇవగే అడ్వర్బ్ ఆగితే కారణవాగి అదికి ఎల్వై సేర్చబారదు నావు క్వైట్ ఇట్ సెల్ఫ్ ఈజ్ అన్ అడ్వర్బ్ డోంట్ యాడ్ ఎల్వై టు క్యూయుఐటిఈ యూ కెన్ యాడ్ ఎల్వై టు క్యూయుఐఈటి క్యూయుఐఈటి అందరె ప్రశాంతవాగి గలాటే ఇల్దాగి నిశ్శబ్దవాగి అంత అర్థ క్యూయుఐటిఈ అందరే క్యూయుఐటిఈ అందరే టోటలీ ఎంటైర్లీ కంప్లీట్లీ అంత అర్థ అయితే సో టూ ఎర్రర్స్ అవాయిడ్ బగిలికి జెరెండ్ బరబేకు
క్వైట్ స్పెల్లింగ్ QUYTE ఇరబేకు అర్థమైన స్నేహితులు ఎరడనో పాయింట్ ఎరడనో సెంటెన్స్ నోడండి ఇది ద వుడ్ కట్టర్ ఫెల్డ్ సమ్ ట్రీస్ విత్ హార్డ్లీ మెనీ ఎఫర్ట్స్ అట్ ఆల్ ఆ వుడ్ కట్టర్ దాదాపుగా ఏమి శ్రమ లేకుండా ఆ చెట్టుని కూల్చేశాడు అని ఆ చెట్లని కూల్చేశాడు ఏను శ్రమే తొగల్దాగి బాల ఈజీగా అదన్న కెడిసి పెట్టావును అంత కొట్టిదారు సెంటెన్స్ ఎల్లి రాంగిదే బాలాజన చాలా మంది ఏమనుకుంటారంటే ఫెల్డ్ దగ్గర తప్పుందేమో అనుకుంటారు ఎందుకంటే మనం ఎక్కువగా వినే మాట ఏమిటి ఫాల్ ఫెల్ ఫాలెన్ ఆడ ఫాలెన్ ఉండాలేమో లేక ఫెల్ ఉండాలేమో ఫెల్ డౌన్ ఉండాలేమో అనుకుంటాం కాదు ఈ ఫెల్డ్ ఈజ్ ఓకే ఈ ఫెల్డ్ సరిగ్గా ఉంది స్నేహితులారా ఎందుకంటే ఇంకొక ఫెల్ ఉంది మనం దాన్ని ఎక్కువ మంది తెలిసి ఉండదు దానికి అదేమిటంటే ఫెల్ ఫెల్డ్ ఫెల్డ్ అని మూడు పదాలు ఉన్నాయి ఫెల్ ఫెల్డ్ ఫెల్డ్ ఫెల్లే V1 ఇక్కడ మామూలుగా ఫెల్ V2 కదా ఫాల్ ఫెల్ ఫాలెన్ ఇది ఫెల్ అనేదే V1 దాని V2 ఫెల్డ్ V3 మరీ ఫెల్డే వస్తుంది అర్థం ఏమిటి అంటే చూడండి చాలా మంచి డిఫరెన్స్ ఉంది బాగా ఒళ్ళ ఇంట్రెస్టింగ్ డిఫరెన్స్ ఇదే ఫాల్ ఫెల్ ఫాలెన్ అమ్మోదు యావదన్న ప్రమాదవశాత్తు ఎవరైనా మిస్టేక్ ఆగిన కారణంగా వాళ్ళు కెళక్ బిద్దరే ఎల్లి నాలిన్ గిడదింద గోడయింద కెళక్ బిద్దరే అదన్న ఫాల్ ఫెల్ ఫాలెన్ అనబేకు ಅವರಷ್ಟಕ್ಕೆ ಅವರೇ ಬಿದ್ದರೆ ಒಂದು ಕಾಲು ಜಾರಿ ಆಗಲಿ ಸ್ಲಿಪ್ ಆಗಲಿ ಕೆಳಕ್ಕೆ ಬಿದ್ದರೆ ಅದು ಫಾಲ್ ಫೆಲ್ ಫಾಲೆನ್ ಆದರೆ ಯಾರನ್ನ ಇನ್ವಾಲ್ವ್ ಆಗಿ ಒಬ್ಬರು ಒಂದು ಗಿಡನೋ ಒಂದು ಗೋಡೆನೋ ಕೆಡಿಸಿದ್ರೆ ಕೆಳಕ್ಕೆ ಅದನ್ನ ಫೆಲ್ಡ್ ಅಂತ ಹೇಳಬೇಕು ಸಹಜಂಗಾ ಪ್ರಮಾದವಶಾತ್ತು ಅದೇ ಪಡಿತೆ ಫಾಲ್ ಫೆಲ್ ಫಾಲೆನ್ ಎವರೈನಾ ನೆಟ್ಟೇಸ್ತೆ ಗುಣಪಾಲ್ ತೀಸ್ಕೊನಿ ಎದನ್ನ ಬೇರೆ ವಸ್ತುವುಲು ವಾಡಿ ಕಿಂದಕ್ಕೆ ನೆಟ್ಟೇಸ್ತೇ ಕಾವಾಲನಿ ದಾನ್ನಿ ಫೆಲ್ ತೋ ಚೆಪ್ಪಾಲ ಫೆಲ್ ಫೆಲ್ಡ್ ಫೆಲ್ಡ್ ಅನಿ ಚೆಪ್ಪಾಲ ಕಬಟ್ಟಿ ವುಡ್ ಕಟ್ಟರ್ ಪನೇಮಿಟಿ ಅತನು ಚೆಟ್ಟನ್ನ ನರಕೇಸ್ತುಂಟಾಡು ಪಡೇಸ್ತುಂಟಾಡು ಕಬಟ್ಟಿ ಫೆಲ್ ಸರಿಪೋಯಿಂದು ಫೆಲ್ಡ್ ಈಸ್ ಓಕೇ ಮರ ತಪ್ಪಕ್ಕಡ ಉಂದಿ ಅಂತೆ ಮಂಚಿ ಮಂಚಿ ಕ್ವಶ್ಚನ್ ಇದೆ ಹಾರ್ಡ್ಲಿ ಇದಲ್ಲ ಹಾರ್ಡ್ಲಿ ಬಗಲಿ ಹಾರ್ಡ್ಲಿ ಅಂಬುದು ಸೆಮಿ ನೆಗಟಿವ್ ಹಾರ್ಡ್ಲಿ ಅನ್ನೋದು ಒಂದು ಸೆಮಿ ನೆಗಟಿವ್ ಟರ್ಮ್ ಅಂತ ಆಲ್ಮೋಸ್ಟ್ ಹಾಫ್ ನೆಗಟಿವ್ ಅದು ಈ ಸೆಮಿ ನೆಗಟಿವ್ ಟರ್ಮ್ ಲೋ ವಾಡಿನಪ್ಪುಡು మెనీ వాడకూడదు మరేం వాడాలి ఎనీ అని వాడాలి సో ఇక్కడ మీరు ఏం చేయాలంటే మెనీ ప్లేస్లో ఎనీ అని వాడాల్సి ఉంటుంది యూ హ్యావ్ టు యూజ్ ఎనీ హార్డ్లీ ఎనీ ఎఫర్ట్స్ అట్ ఆల్ అంత ఇరబేకు హార్డ్లీ ఎనీ బరబేకాలి హార్డ్లీ మెనీ బరబారదు యాకే హార్డ్లీ ఎంబుదు సెమీ నెగటివ్ అదర బగిలిగా ఎనీ అంత బరబేకు స్నేహితరే నిమగ ఎనీ బగ్గి స్వల్ప ఇన్ఫర్మేషన్ కొడుతీని ఎనీ సంబంధ కొంచెం ఇన్ఫర్మేషన్ మీతో షేర్ చేసుకుంటాను స్నేహితులారా ఏమిటంటే ఎనీ అనే పదాన్ని మీరు ఒక నెగటివ్ సెంటెన్స్లో వాడొచ్చు అలాగే ఒక ఇంట్రాగేటివ్ సెంటెన్స్లో వాడొచ్చు ఇంట్రాగేటివ్ సెంటెన్స్ అంటే క్వశ్చన్ మార్క్తో ఎండ్ అయ్యే సెంటెన్స్ నెగటివ్ సెంటెన్స్లో కూడా ఎనీ వాడొచ్చు ఎలాగా ఎగ్జాంపుల్ వినండి డూ యూ హ్యావ్ ఎనీ ప్రాబ్లం హియర్ అన్నాం అనుకోండి క్వశ్చన్ కదా ఇది క్వశ్చన్ కదా కాబట్టి ఎనీ ప్రాబ్లం అనాలి డూ యూ హ్యావ్ సమ్ ప్రాబ్లం అంత కేలబారదు అని అడగరాదు డూ యూ హ్యావ్ ఎనీ ప్రాబ్లం లేక Do you have any suggestions to make? Do you have any thing to share with us? Atla question mark to end aye sentence lo some vaadakunda any vaadtam ade idemiti question mark to end aye interrogative sentences alane negative sentences lo kuda any vaadtam elaga I don't have any problem don't bantala don't ochindi kada negative kada so I don't have any problem ఎప్పుడు చెప్పకూడదు ఏమని ఐ డోంట్ హ్యావ్ సమ్ ప్రాబ్లం అనకూడదు ఐ డోంట్ హ్యావ్ ఎనీ ప్రాబ్లం దే డోంట్ హ్యావ్ ఎనీ మనీ కరెక్ట్ ఎందుకు నెగటివ్ డోంట్ హీ డజంట్ హ్యావ్ ఎనీథింగ్ టు సే కరెక్ట్ ఎందుకు డజంట్ నెగటివ్ సో నెగటివ్ సెంటెన్సెస్ లోను ఇంట్రాగేటివ్ సెంటెన్సెస్ నల్లి నావు ఎనీన యూజ్ మాడబేకు ఇది నెగటివ్ సెంటెన్సే నోడదిక్కే నెగటివ్ అనుసల్ల యాకే నాట్ కాన్సల్ల నాట్ కనపడదు నో కనపడదు నథింగ్ లేదు కాబట్టి కొత్తగా చూసిన వాళ్ళు ది నెగటివ్ సెంటెన్స్ కాదేమో అనుకుంటారు ఇన్ఫాక్ట్ ఇట్ ఈజ్ యాకే హార్డ్లీ అమ్మోదు ఒందు నెగటివ్ మీనింగ్ కూడా టర్మ్ హార్డ్లీ స్కేర్స్లీ బేర్లీ రేర్లీ సెల్డమ్ నెవర్ ఇవెల్లా కూడా సెమీ నెగటివ్ టర్మ్స్ అంతా అంతివి అది బందాగా ఎనీ యూజ్ మాడబేకు నాట్ మెనీ అయితే థర్డ్ సెంటెన్స్ ద రివర్ అపియర్స్ టు హ్యావ్ గాట్ ఇట్స్ నేమ్ ఫ్రమ్ ద టౌన్ నియర్ బై ಫ್ರಮ್ ದ ಟೌನ್ ನಿಯರ್ ಬೈ ನಲ್ಲಿ ಒಂದು ಎರರ್ ಕಾಣಿಸ್ತಾ ಇದೆ ಯಾಕೆ ಅಂದ್ರೆ ಟೌನ್ ಅಂಬುದು ನೌನ್ ದ ಟೌನ್ ಆದ್ರೆ ನೌನ್ ಫ್ರೇಸ್ ಆಗಿತ್ತೆ ಬರೇ ಟೌನ್ ತಗೊಂಡ್ರೆ ನೌನ್ ಅನ್ಕೋಬಹುದು ನೀವು ಸೊ ದ ಟೌನ್ ನಿಯರ್ ಬೈ ಅಲ್ಲ ಅದು ಸ್ವಲ್ಪ ರಿವರ್ಸ್ ಆಗಬೇಕು ಫ್ರಮ್ ದ ನಿಯರ್ ಬೈ ಟೌನ್ ಅಂತ ಇರಬೇಕು ನಿಯರ್ ಬೈ ಅಂಬೋದು ಇವಾಗ ಅಬ್ಜೆಕ್ಟಿವ್ ಆಗಿಬಿಡ್ತು ಸಾಧಾರಣವಾಗಿ ಅಬ್ಜೆಕ್ಟಿವ್ ಸಾಧಾರಣಂಗ ಅಬ್ಜೆಕ್ಟಿವ್ಸ್ ಚಾಲಾ ಮಾರ್ಲು ನೌನ್ ಕಿ ವೆನಕಲೇ ರಾಯಬಡ್ತಾಯಿ
నౌన్ తర్వాత కూడా అడ్జెక్టివ్ రాయొచ్చు, వాటిని ప్రెడికేటివ్ అడ్జెక్టివ్స్ అంటాం. కానీ నియర్ బైని టౌన్ అనే పదానికి వెనకలే రాసేసేయండి, దెన్ సెంటెన్స్ బికమ్స్ ఫ్రమ్ ద నియర్ బై టౌన్ అని అవుతుంది. సో టౌన్ నియర్ బై ప్లేస్ లో ఫ్రమ్ ద నియర్ బై టౌన్, నియర్ బై అడ్జెక్టివ్, టౌన్ ఈజ్ ఎ నౌన్. దట్ స్టాండ్స్ యాజ్ ఎ కరెక్ట్ ఆర్డర్ ఆఫ్ యూజింగ్ ఎన్ అడ్జెక్టివ్ అండ్ ఎ నౌన్, రైట్? త్రీ ఆగోయితు, నాలుగు. Lack of required vitamins or vitamins and minerals lead against several complications in the human body. ಅಮ್ಮೋದು ನಾತುನ ಸೆಂಟೆನ್ಸ್. ಇದರಲ್ಲಿ ಕೂಡ ನಮಗೆ ಎರರ್ ಎಲ್ಲಿದೆ ಅಂದ್ರೆ, ಬಹಳ ಜನ ಅನ್ಕೊಂತಾರೆ ಲೀಡ್ ಅಗೇನೆಸ್ಟ್ ಅಂತ ಇದಲ್ಲ, ಇಲ್ಲಿ ಇದರ ಏನು ಎರರ್ ಇದೆ? ಯಾಕೆ ವೈಟಮಿನ್ಸ್ ಬಂತು, ಮಿನರಲ್ಸ್ ಬಂತು ಅಂದ್ರೆ ಪ್ಲೂರಲ್ ಸಬ್ಜೆಕ್ಟ್, ಪ್ಲೂರಲ್. ಅದಕ್ಕೋಸ್ಕರ ವರ್ಬ್ಗೆ ಲೀಡ್ಗೆ ಎಸ್ ಇರಬಾರದು, ಲೀಡ್ಗೆ ಎಸ್ ಉಂಡಕೂಡದು. ಎಂದುಕಂಟೆ ವೈಟಮಿನ್ಸ್ ಮಿನರಲ್ಸ್ ರೆಂಡು ಉನ್ನಾಯಿ ಕದಾ, ಸಬ್ಜೆಕ್ಟ್ ಪ್ಲೂರಲ್ ಐತೆ, వర్బ్కి ఎస్ పెట్టరాదు కదా, వాళ్ళు పెట్టలేదు కదా, ఎస్ లేదు కదా సెంటెన్స్ లో, కాబట్టి తప్పు లేదు అనుకుంటారు. కాదు, తప్పు ఉన్నది. ఎందుకంటే యాకి తప్పు, యాకి ఎర్రర్ ఇదే అందరే, అల్లి సబ్జెక్టు వైటమిన్స్ మినరల్స్ అల్ల. మత్ ఏను అందరే, ల్యాక్ ఆఫ్ వైటమిన్స్ అండ్ మినరల్స్, వైటమిన్స్ మినరల్స్ ఇరుదిందా ఓగో పరిస్థితి, అవి లేని పరిస్థితి సబ్జెక్ట్. ఇక్కడ ల్యాక్ ఆఫ్ వైటమిన్స్ అండ్ మినరల్స్ అని గుర్తుపెట్టుకోవాలి మనం. ఇట్ ఈస్ సబ్జెక్ట్ ఈజ్ నాట్ జస్ట్ వైటమిన్స్ అండ్ మినరల్స్ బట్ ల్యాక్ ఆఫ్ దెమ్. చిన్న ఎగ్జాంపుల్ చూడండి, ల్యాక్ ఆఫ్ ఫెసిలిటీస్, ఫెసిలిటీస్ బహువచనం కదా, మీరు దీని పక్కన ఆర్ వాడతారా? ల్యాక్ ఆఫ్ ఫెసిలిటీస్ ఆర్ ఏ ప్రాబ్లం అల్ల, ల్యాక్ ఆఫ్ ఫెసిలిటీస్ ఈజ్ ఏ ప్రాబ్లం. యాకే సబ్జెక్ట్ ఫెసిలిటీస్ అల్ల, అవి ఇరిదిందా ఇదో పరిస్థితి అలా, అవి లేని పరిస్థితులను చూసారా, ల్యాక్ ఆఫ్ అని, అది సబ్జెక్ట్. కాబట్టి ల్యాక్ ఆఫ్ ఫెసిలిటీస్ ఈజ్ ఎ ప్రాబ్లం ఫర్ దెమ్ అంత. అదికోసం ల్యాక్ ఆఫ్ విటమిన్స్ అండ్ మినరల్స్, లీడ్ ఇరకూడదు, లీడ్గా ఎస్ ఇరబేకు. యాకే వర్బ్స్ నల్లి వర్బ్గా ఎస్ ఇట్రే సింగులర్, నౌన్గి ఎస్ ఇట్రే ప్లూరల్. నా బాలసారి కలితా ఇర్తీవి, ఈవెన్ టుడే ఆల్సో ఇన్ ద క్లాస్ ఐ హావ్ షేర్డ్ దిస్ పర్టికులర్ పాయింట్ విత్ వన్ ఆర్ టూ బ్యాచెస్ విచ్ ఐ హ్యాండిల్ నౌ. ఏమని, నౌన్ ప్లస్ ఎస్ ప్లూరల్, వర్బ్ ప్లస్ ఎస్ సింగులర్. అదికోసం సబ్జెక్ట్ సింగులర్ ఆగిబిడుతు, యాదు ల్యాక్ ఆఫ్ మినరల్స్ అండ్ వైటమిన్స్ ఆర్ విటమిన్స్ ఆర్ మినరల్స్. అదికోసం సబ్జెక్ట్గె సింగులర్ ఆద కారణవాగి వర్బ్ కూడా సింగులర్ ఆగబేకు, లీడ్గె ఎస్ ఇడ్రి. ಸರಿಗೋಯ್ತು, ಇವಾಗ ಲೀಡ್ಸ್ ಆಯಿತು. ಆದರೆ ಇನ್ನೊಂದು ಇದೆ ಪ್ರಾಬ್ಲಮ್, ಏನಂದ್ರೆ ಲೀಡ್ಸ್ ಆದ್ಮೇಲೆ ನಾನು ಎಗನೆಸ್ಟ್ ಕೊಟ್ಟಿದ್ದೀನಿ, ಲೀಡ್ಸ್ ಆದ್ಮೇಲೆ ಎಗನೆಸ್ಟ್ ಅಲ್ಲ, ಏನ್ ಬರಬೇಕು, ಟೂ ಅಂತ ಬರಬೇಕು, ಲೀಡ್ಸ್ ಟೂ. ಯಾಕೆ ಬರಬೇಕು ಲೀಡ್ಸ್ ಟೂ, ಎಂದಕ್ಕೆ ರಾವಾಲಿ ಲೀಡ್ಸ್ ಟೂ ಅಂತೇ ಕನಕ, ಇಲ್ಲಾ ಚೇಸ್ತೇ ಅಕ್ಕಡಿಗೆ ದಾರಿ ತೀಸ್ತುಂದಿ, ದಿಸ್ ಆಕ್ಷನ್ ವಿಲ್ ಟೇಕ್ ಯು ದೇರ್, ದಿಸ್ ಆಕ್ಷನ್ ವಿಲ್ ಲೀಡ್ ಟು ಸಮ್ ಅದರ್ ಆಕ್ಷನ್ ಅಮ್ಮೋ ಕಾಂಟೆಸ್ಟ್ ನಲ್ಲಿ ಲೀಡ್ ಬಗಲಿಗೆ ಟೂ ಬರಬೇಕು. ಹೆಂಗೆ, ಎಕ್ಸಾಂಪಲ್ ನೋಡ್ರಿ, eating fast foods leads to some complications, leads to banta, you can say positively also friends. Henge hard work and persistence lead to success. Ivagake hard work ondu, persistence ondu, iveradu kaltu lead to success. Hange so ఎని నెగటివ్ ఆర్ పాజిటివ్ సిచ్యువేషన్ విల్ టేక్ యూ టు సమ్ అదర్ రిజల్ట్ అమ్మోగా, లీడ్ బగిలిగే టూ ఇరబేకు, లీడ్ పక్కన టూ ఉండాలి, ఎగనెస్ట్ కాదు. కాబట్టి ఎస్ చేర్చండి లీడ్ కి, తర్వాత ఎగనెస్ట్ ప్లేస్ లో టూ రాయండి. మొత్తం సెంటెన్స్ వచ్చి ల్యాక్ ఆఫ్ రిక్వైర్డ్ వైటమిన్స్ అండ్ మినరల్స్ లీడ్స్ టూ అని చెప్పినాక మిగతా సెవెరల్ కాంప్లికేషన్స్ ఇన్ ద హ్యూమన్ బాడీ అయితే ఐదు. ఇట్ హ్యావ్ బీన్ ఓన్లీ త్రూ రైటింగ్ that men have been able to spread their ideas to mankind. ಇದರ ಅರ್ಥ ಏನಂದ್ರೆ, ಬರಿಯೋ ರೈಟಿಂಗ್ ಅಮ್ಮೋ ಒಂದು ಪ್ರಾಕ್ಟೀಸ್ ದ್ವಾರಾನೇ ಮನುಷ್ಯನು ತನ್ನ ಐಡಿಯಾಸ್ನ ಮ್ಯಾನ್ ಕೈಂಡ್ ಜೊತೆಗೆ ಬಹಳ ಶೇರ್ ಮಾಡ್ಕೊಂತಾನೆ. ಬರೆಯೋ ಒಂದು ಅಭ್ಯಾಸ, ಬರೆಯೋ ಒಂದು ಕಲೆ ಇದಲ್ಲ ರೈಟಿಂಗ್ ಅನ್ನೋ ಒಂದು ಆರ್ಟ್ ದ್ವಾರಾನೇ ಮನುಷ್ಯ ಅನೇಕ ರೋಜುಲ ನುಂಚಿ ತನ್ನ ಐಡಿಯಾಸ್ನ ಪ್ರಪಂಚಂತೋ ಶೇರ್ ಚೇಸ್ಕುಂಟುನ್ನಾಡು ಅನ್ನ ಸೆಂಟೆನ್ಸ್ ಗೆ ಅರ್ಥ. తప్ప ఎక్కడ ఉంది అంటే ఈజీగానే ఉంది. ఇట్ అనేది సింగులర్ సబ్జెక్ట్ మనకు తెలుసు, ఇట్ ఈజ్ ఎ సింగులర్ సబ్జెక్ట్, ఇట్ ఈజ్ ఏ పర్సనల్ అండ్ ఇంపర్సనల్ ప్రొనౌన్ యాజ్ వెల్, రెండు అది ఇట్ అనేది. బికాస్ ఇట్టు వస్తువులను చూపిస్తుంది, మనిషిని చూపిస్తుంది, కాబట్టి ఇట్ట మొదలు మనిషిని నోడిస్తే, ప్రాణికులు నోడిస్తే, హంగే ఒందు విషయాన్ని కూడా నోడిస్తే. హౌ ఈజ్ ద క్వశ్చన్ పేపర్, ఇట్ ఈజ్ డిఫికల్ట్ అంతే. ఇట్ ఏం నోడిస్తా ఇదే, పేపర్ బగ్గికి నోడిస్తా ఇదే.
ಯಾರನ್ನಾ ಕೆಲಸ ಪರಿಚಯ ಮಾಡಕಾಲಕ್ಕೆ ಇಟ್ಸ್ ಮೈ ಫ್ರೆಂಡ್ ಅಂತ ಪರಿಚಯ ಮಾಡ್ತೀವಿ. ಅವನು ಮನುಷ್ಯನ ಅಲ್ಲ, ಅವನು ಅದಕ್ಕೋಸ್ಕರ ಇಟ್ ಅನ್ಬೋದು ಅವನ್ಕೊಂಡು. ಇಟ್ ಈಸ್ ಬೋತ್ ಪರ್ಸನಲ್ ಅಂಡ್ ಇಂಪರ್ಸನಲ್. ಅಯ್ಯನ ಸಿಂಗ್ಯುಲರ್, ಸಿಂಗ್ಯುಲರ್ ಆದ ಕಾರಣವಾಗಿ ಸಿಂಗ್ಯುಲರ್ ಅಯ್ಯನ ಕಾರಣಂಗ ಇಟ್ ಪಕ್ಕನ ಏಮುಂಡಾಲಿ, ಹ್ಯಾವ್ ಉಂಡರಾದು ಹ್ಯಾಸ್ ಅನಿ ಉಂಡಾಲಿ, ಇಟ್ ಹ್ಯಾಸ್ ಬೀನ್. ನೇನು ಈ ಸೆಂಟೆನ್ಸ್ ಲೋ ಇಂಕೊಕ ಇಂಪಾರ್ಟೆಂಟ್ ಪಾಯಿಂಟ್ ಮಿತ್ತು ಶೇರ್ ಚೇಸ್ಕುಂಟಾನ. ಇದು ಬಹಳ ಈಸಿಗಿದೆ ಅನ್ಕೋಬ್ಯಾಡ್ರಿ, ಈಸಿಗಾ ಇದೇನು ಒಪ್ಪಿಕೊಂತೇನೆ. ಆದರೆ ಈ ಸೆಂಟೆನ್ಸ್ ನ ಅವರು ಇನ್ನೊಂದು ವಿಧವಾಗಿ ಕೇಳ್ತಾರೆ, ಇಂಕೋ ರಕಂಗ್ ಅಡುಗುತ್ತಾರೆ. ಎಲ್ಲಾ ತಿಳಿಸ ಇಕ್ಕಡ ಚೂರಂಡಿ, ಇಲ್ಲಿ ದೈರ್ ಅಮ್ಮ ವರ್ಡ್ ಇದೆಲ್ಲ ದೈರ್, ಅದ್ರ ಪ್ಲೇಸ್ ನಲ್ಲಿ ಅವ್ರು ಏನ್ ಕೊಡ್ತಾರೆ ಅಂದ್ರೆ ಹಿಸ್ ಅಂತ ಕೊಡ್ತಾರೆ. ದೇ ಗಿವ್ ಹಿಸ್, ಇಲ್ಲಿ ಹಿಸ್ ಅಂತ ಕೊಡ್ತಾರೆ. ಹಿಸ್ ರಾಂಗ್ ಆಗುತ್ತೆ, ಯಾಕೆ ಇಲ್ಲಿ ನೋಡ್ರಿ ಮೆನ್ ಇದಲ್ಲ, ಈ ಕಡೆ ಮೆನ್ ಒಂದಿ ಕದ, ಮೆನ್ ಅಂದ್ರೆ ಪ್ಲೂರಲ್. ಮೆನ್ಗೆ ಸರಿಗೋಗೋ ಪೊಸೆಸಿವ್ ಕೇಸ್ ಏನಾಗಬೇಕು? ದೈರ್ ಆಗಬೇಕು. ಅದಕ್ಕೋಸ್ಕರ ದೈರ್ ಕೊಡದಾಗಿ ಹಿಸ್ ಕೊಟ್ರೆ, ಹರ್ ಕೊಟ್ರೆ ರಾಂಗ್ ಅಂತ ನೆನಪಿಗಿಟ್ಟುಕೊಳ್ರಿ. ದೈರ್ ಕಾಕುಂಡ ಹಿಸ್ ಹಾರ್ ಹಿಸ್ ಆರ್ ಹರ್ ಇಸ್ತೇ ತಪ್ಪನ್ನು ಗುರ್ತು ಪೆಟ್ಕೊನಿ, ದಾನಿ ಪ್ಲೇಸ್ ಲೋ ದೈರ್ ಇವ್ವಂಡಿ. ಎಪ್ಪುಡು ತಿಳಿಸ ಮೀರು ನೋಡ್ರಿ, ನೀವು ಯಾವಾಗ ಇಲ್ಲಿ ಇದ್ರ ಬಗಲಿಗೆ ಇದು ಪ್ಲೇಸ್ ನಲ್ಲಿ ಹಿಸ್ ಯಾವಾಗ ಬರಬೇಕಾದ್ ಗೊತ್ತಾ? ಹಿಸ್ ಎಪ್ಪುಡು ರಾಯಾಲಂಟೇ ಇಕ್ಕಡ ಮೆನ್ ಕಾಕುಂಡ ಮ್ಯಾನ್ ಅನಿ ಉಂಡಿ, ಹ್ಯಾವ್ ಕಾಕುಂಡ ಹ್ಯಾಸ್ ಅನಿ ಉಂಟೇ ಇಕ್ಕಡ ಹಿಸ್. ಇಕ್ಕಡ ಮ್ಯಾನ್ ಉಂದಿ ಕದ, ಮ್ಯಾನ್ ಕಾಬಟ್ಟಿ ಹ್ಯಾಸ್ ರಾಯಾಲಿ. ಮ್ಯಾನ್ ಸಿಂಗುಲರ್ ಕಾಬಟ್ಟಿ ಮ್ಯಾನ್ ಕಿ ಪೊಸೆಸಿವ್ ಕೂಡ ಸಿಂಗುಲರ್ ಗಾನೇ ಉಂಡಾಲಿ ಕಾಬಟ್ಟಿ ಯು ಕ್ಯಾನ್ ಸೇ ಹಿಸ್ ಐಡಿಯಾಸ್. ಅಟ್ಲೇಮಿ ಲೇದು, ಎಂದುಕಂಟೇ ವಾಳು ಕ್ಲಿಯರ್ ಗಾ ಮೆನ್ ಇಚ್ಚಾರು ಹ್ಯಾವ್ ಇಚ್ಚಾರು ಕಾಬಟ್ಟಿ ಬಹುವಚನಮೇ ರಾಯಾಲಿ. ಅದಕ್ಕೆ ದೈರ್ ಸರಿಪೋಯಿಂದಿ. ಇನ್ ಕೇಸ್ ರೇ ಪೊದ್ದಿನ ಪರೀಕ್ಷಲೋ ಅಲಾ ಅಡಿಗಿತೇ ಗನಕ ಮೀರು ಮ್ಯಾನ್ ಉಂಟೇ ಮ್ಯಾನ್ ಹ್ಯಾಸ್ ಉಂಟೇ ಹಿಸ್ ರಾಯಂಡಿ, ಇಲ್ಲಾ ಮೆನ್ ಹ್ಯಾವ್ ಅನಿ ಉಂಟೇ ಧೈರ್ಯ ಪೆಟ್ಟಂಡ್. ಇಪ್ಪುಡು ತಪ್ಪೈತೇ ಗನಕ ಇಕ್ಕಡ ಉಂದಿ ಹ್ಯಾವ್ ಪ್ಲೇಸ್ ಲೋ ಹ್ಯಾಸ್ ರಾವಾಲಿ. ದಟ್ಸ್ ಇಟ್. ಐದು ಆಗೋದು ಸ್ನೇಹಿತರೆ, ಇವಾಗ ನೋಡ್ರಿ ಆರಿಂದ ಹತ್ತು ವರೆಗೂ ನೆಕ್ಸ್ಟ್ ಸ್ಲೈಡ್ ಇದು. ಇದರಲ್ಲಿ ಸಿಕ್ಸ್ ಸೆಂಟೆನ್ಸ್ ನೋಡೋಣ. ದ ಸಿ ಹ್ಯಾಸ್ ಬಿಕಮ್ ಎ ಚೀಪ್ ಡಂಪ್ ಗ್ರೌಂಡ್ ಫಾರ್ ಆಲ್ ಕೈಂಡ್ಸ್ ಆಫ್ ವೇಸ್ಟ್ ಪ್ರಾಡಕ್ಟ್ಸ್, ಫಾರ್ ಆಲ್ ಕೈಂಡ್ಸ್ ಆಫ್ ವೇಸ್ಟ್ ಪ್ರಾಡಕ್ಟ್ಸ್. ಇದರಲ್ಲಿ ತಪ್ಪೆಲ್ಲಿದೆ ಅಂದ್ರೆ ಇದು ವೆಂಟನೆ ಗುರ್ತುಪಟ್ಟಲೇರು ಚಾಲಾ ಮಂದಿ, ಎಂದುಕಂಟೇ ಏನು ತಪ್ಪು ಅನ್ಪಿಚ್ಚಲೇದೆ ಅನಿಪಿಸ್ತುಂದಿ. ಕೊಂತಮಂದಿ ಬಿಕಮ್ ಕಾದು ಬಿಕೇಮ್ ಅನ್ ರಾಸ್ತಾರು, ಕೊಂತಮಂದಿ ಸಿ ಪಕ್ಕನ ಹ್ಯಾಸ್ ಕಾಕುಂಡ ಹ್ಯಾಡ್ ರಾಸ್ತಾರು. ಕಾದು ಈ ಸೆಂಟೆನ್ಸ್ ಇಪ್ಪುಡು ಕೂಡ ಕರೆಕ್ಟೇ ಕಾಬಟ್ಟಿ ಹ್ಯಾಡ್ ವಾಡರಾದು, ಪಾಸ್ಟ್ ಟೆನ್ಸ್ ರಾದು. అలా ఇన్నాళ్ళు మనము సముద్రంలోకి చెత్త వ్యర్థం అంతా వేసి వేసి సముద్రం ఇప్పుడు ఒక పనికిరాని కుప్పగా మారుతోంది అని ఒక సెంటెన్స్ ఇప్పటికి కూడా జరుగుతోంది కాబట్టి పాస్ట్ టెన్స్ వాడరాదు. దిస్ ఇస్ ఎ రియాలిటీ ఈవెన్ టుడే, హెన్స్ డోంట్ యూజ్ పాస్ట్ టెన్స్. ఇవత్తిని కూడా ఇది రియాలిటీ, ఇది నిజం, ఇది వాస్తవ, ఇది అదికోసం ఇదికి పాస్ట్ టెన్స్ యూజ్ మాడబ్యాడ్రి. హ్యాస్ బికమ్ ఈజ్ నాట్ రాంగ్. వాట్ ఈజ్ రాంగ్ ఈస్ డంప్ గ్రౌండ్ అల్ల డంపింగ్ గ్రౌండ్. యాకే గ్రౌండ్ అమ్మోదు ఒందు నౌన్, ఆ నౌన్ హిందగడే బర్తా నౌనను వర్ణిస్తుంది యాతురు, నౌన్ వెనకల వస్తూ నౌన్ని వర్ణించేది ఏమిటి అంటే అడ్జెక్టివ్, వర్బ్ కాదు. డంప్ ఈజ్ ఎ వర్బ్ హియర్ కాబట్టి డంపింగ్ గ్రౌండ్ అంతా ఇరబేకు. ఇంకో ఎగ్జాంపుల్ చూడండి, మూవీ హెంగిదే ఇంట్రెస్ట్ మూవీనా ఇంట్రెస్టింగ్ మూవీనా? ఇంట్రెస్టింగ్ మూవీ. ఎగ్జైట్ మ్యాచా ఎగ్జైటింగ్ మ్యాచా? ఎగ్జైటింగ్ మ్యాచ్. ఫ్యాసినేట్ పిక్చరా ఫ్యాసినేటింగ్ పిక్చరా? హంగే. డెవలప్ కంట్రీ అల్ల డెవలపింగ్ కంట్రీ. ಅದಕ್ಕೋಸ್ಕರ ಐಎನ್ಜಿ ಇದ್ರೆ ಅದು ವರ್ಬ್ ಅನ್ಕೋಬ್ಯಾಡ್ರಿ, ಅದು ಅಬ್ಜೆಕ್ಟಿವ್ ಕೂಡ ಆಗಿತ್ತೆ, ಬಹಳ ಹಂಗಿವೆ. ಅದಕ್ಕೋಸ್ಕರ ಡಂಪಿಂಗ್ ಗ್ರೌಂಡ್ ಅಂತ ಬರೀರಿ. ಡಂಪಿಂಗ್ ಗ್ರೌಂಡ್ ಅಂದ್ರೆ ಎಲ್ಲ ತಗೊಂಡೋಗಿ ಅಲ್ಲಿ ಬಿಸಾಕ್ತಾ ಇರ್ತೀವಲ್ಲ ಅದನ್ನ ಡಂಪಿಂಗ್ ಯಾರ್ಡ್ ಡಂಪಿಂಗ್ ಗ್ರೌಂಡ್ ಅಂತ ಅಂತೀವಿ. ಸಮುದ್ರ ಒಂದು ಸಾಗರ ಒಂದು ಡಂಪಿಂಗ್ ಗ್ರೌಂಡ್ ಆಗಿಬಿಟ್ಟಿದೆ ಮನುಷ್ಯನ ಕಾರಣವಾಗಿ ಅಂತ ಅರ್ಥ ಅದು. ಸೊ ಯೂಸ್ ಡಂಪಿಂಗ್ ಇನ್ ಪ್ಲೇಸ್ ಆಫ್ ಡಂಪ್. ರೈಟ್. ಏಳನೋದು, ದ ಕನ್ಸ್ಟ್ರಕ್ಷನ್ ಆಫ್ ನ್ಯೂ ಆಫ್ ದ ನ್ಯೂ ಬಿಸಿನೆಸ್ ಸ್ಕೂಲ್ ಈಸ್ ಲೆಡ್ ಟು ಎ ಸಡನ್ ರೈಸ್ ಆಫ್ ಪಾಪ್ಯುಲೇಷನ್ ಇನ್ ಆರ್ ಏರಿಯಾ. ಇದು ನೋಡ್ರಿ, ಇಂದ ಮುಂದೆ ಚೆಪ್ಪೇ ಕದ ಲೀಡ್ ಲೇಕ ಲೆಡ್ ವಸ್ತೆ ಟೂ ರಾವಾಲಿ ಅನಿ ವಚ್ಚಿನ ಚೂರಂಡಿ. ಇಕ್ಕಡ ವಚ್ಚಿನ ಚೂರಂಡಿ, ದರ್ ಈಸ್ ಲೆಡ್ ಟು, ಲೆಡ್ ಟು ಅನಿ ಉಂದಿ ಅಂತೆ ಗನಕ. ಸೊ ಯು ಕ್ಯಾನ್ ಸೇ ಲೀಡ್ ಪಕ್ಕನ ಲೀಡ್ ಅಯ್ನಾ ಲೆಡ್ ಅಯ್ನಾ ಯು ಗೆಟ್ ಪಕ್ಕನ ಟೂ ವಸ್ತುಂದಿ ಕದ ಕಾಬಟ್ಟಿ ಇಕ್ಕಡ ಟೂ ಉಂದಿ ಸರಿಪೋಯಿಂದಿ. మరేం తప్పు లేదనుకుంటారా? ఉంది. ఎక్కడ అంటే ఈజ్ ఉండకూడదు, హ్యాజ్ లెడ్ అని ఉండాలి, హ్యాజ్ లెడ్ అని ఉండాలి. ఏమి ఈజ్ లెడ్ కి హ్యాజ్ లెడ్ కి తేడా? ఏమి తేడా అంటే ఈజ్ ప్లస్ V3 ఈజ్ లెడ్ అంటే అది ప్యాసివ్ వాయిస్ అవుతుంది, హ్యాజ్ ప్లస్ లెడ్ అది యాక్టివ్ వాయిస్ అవుతుంది. బాగా గుర్తుపెట్టుకోండి, బీ వర్బ్స్ ప్లస్ V3 ప్యాసివ్ వాయిస్, హ్యాజ్ వర్బ్స్ ప్లస్ V3 యాక్టివ్ వాయిస్. దీని ప్రకారం వెళితే దీని మీనింగ్ ఏమొస్తుంది తెలుసా? కన్స్ట్రక్షన్ న్యూ బిజినెస్ స్కూల్ కన్స్ట్రక్షన్ చేయడం అనేది ఈజ్ లెడ్ టు సడన్ రైజ్ అంటే
అదే రైజ్ కాబడింది అని మీనింగ్ వస్తుంది. స్కూల్ రైజ్ కాలేదు, కన్స్ట్రక్షన్ ఆఫ్ న్యూ బిజినెస్ స్కూల్ రైజ్ కాలేదు. ఆ కన్స్ట్రక్షన్ చేయడం అనేది పాపులేషన్ రైజ్ కావడానికి కారణమైంది. పాపులేషన్ రైజ్ కావడానికి ఈ న్యూ బిజినెస్ స్కూల్ కారణమైంది అని చెప్పాలి. ಒಂದು ಪಾಪ್ಯುಲೇಷನ್ ಒಂದು ಏರಿಯಾದ ಪಾಪ್ಯುಲೇಷನ್ ಜಾಸ್ತಿ ಆಗೋಕೆ ಇದು ಕಾರಣ ಆಗಿದೆ ಅಂತ ಹೇಳ್ತಾ ಇರ್ಬೇಕು, ಹೇಳ್ತಾ ಇದ್ದೀವಿ. ಹಂಗೆ ಹೇಳಬೇಕಾಗಿತ್ತು. ಅವರೇನು ಹೇಳಿದ್ದಾರೆ, ಈ ಸ್ಕೂಲೇ ರೈಸ್ ಆಗಿದೆ, ಈ ಸ್ಕೂಲೇ ಅದು ರೈಸ್ ಆಗಿದೆ ಎಂಬ ಮೀನಿಂಗ್ ಕೊಡ್ತಾ ಇದ್ದಿದ್ದು. ಅದಕ್ಕೋಸ್ಕರ ಈ ಸ್ಕೂಲ್ ಪಾಪ್ಯುಲೇಷನ್ ರೈಸ್ ಆಗೋದಕ್ಕೆ ಕಾರಣವಾಯಿತು ಅಂತ ಹೇಳಬೇಕು. ಆಕ್ಟಿವ್ ಸ್ಟ್ರಕ್ಚರ್ ಯೂಸ್ ಮಾಡಬೇಕಲ್ಲಿ, ಪ್ಯಾಸಿವ್ ಯೂಸ್ ಮಾಡಿದ್ದಾರೆ. ಅದಕ್ಕೋಸ್ಕರ ಈಸ್ ಪ್ಲೇಸ್ ನಲ್ಲಿ ಹ್ಯಾಸ್. ನೀವೇ ನೋಡ್ರಿ, ನೆಗ್ಲಿಜೆನ್ಸ್ ಹ್ಯಾಸ್ ಲೆಡ್ ಟು ಫೇಲ್ಯೂರ್. ನೆಗ್ಲಿಜೆನ್ಸ್ ಹ್ಯಾಸ್ ಲೆಡ್ ಟು ಫೇಲ್ಯೂರ್. ನಿರ್ಲಕ್ಷ್ಯಮು ಓಟಮಿಕಿ ದಾರಿ ತೀಸಿಂದಿ. ಇದು ಕರೆಕ್ಟ್. ಇಲ್ಲಾ ಕಾಕುಂಡಾ ನೆಗ್ಲಿಜೆನ್ಸ್ ಈಸ್ ಲೆಡ್ ಟು ಅಂತ ನೆಗ್ಲಿಜೆನ್ಸ್ ದಾರಿ ತೀಸಿಂದ, ನೆಗ್ಲಿಜೆನ್ಸ್ ಕೇ ಏದೋ ದಾರಿ ತೀಸಿಂದಿ ಅಂತ. ನೆಗ್ಲಿಜೆನ್ಸ್ ಕೇ ಏಮಿ ದಾರಿ ತೀಯಲೇದು, ನೆಗ್ಲಿಜೆನ್ಸ್ ದೇನಿಕೋ ದಾರಿ ತೀಸಿಂದಿ. ನೆಗ್ಲಿಜೆನ್ಸ್ ಅಂಬೋದು ಇನ್ನೊಂದಕ್ಕೆ ಫೇಲ್ಯೂರ್ಗೆ ಕಾರಣವಾಗಿದಾಗ್ಲಿ, ನೆಗ್ಲಿಜೆನ್ಸ್ ಗೆ ಯಾವುದೋ ಬಂದು ಸೇರಿಲ್ಲ. ನೆಗ್ಲಿಜೆನ್ಸ್ ಇರೋ ಕಡೆಗೆ ಫೇಲ್ಯೂರ್ ಬಂದು ಸೇರಿಲ್ಲ, ಫೇಲ್ಯೂರ್ ಇರೋ ಕಡೆಗೆ ನೆಗ್ಲಿಜೆನ್ಸ್ ಹೋತಾ ಇದೆ. ಅದಕ್ಕೋಸ್ಕರ ಆಕ್ಟಿವ್ ವಾಯ್ಸ್ ಸ್ಟ್ರಕ್ಚರ್ ವಾಡಾಲಿ, ಅಂದ್ಕೆ ಈಸ್ ಪ್ಲೇಸ್ ಲೋ ಹ್ಯಾಸ್ ಉಂಡಾಲಿ. ರೈಟ್ ದೆನ್ ಮೀರೇ ಚೂರಂಡಿ, ದ ಸ್ಟೂಡೆಂಟ್ ಹ್ಯಾಸ್ ರಿಟರ್ನ್ ದ ಎಕ್ಸಾಮಿನೇಷನ್. ಕರೆಕ್ಟ್, ಆಕ್ಟಿವ್ ವಾಯ್ಸ್. ದ ಸ್ಟೂಡೆಂಟ್ ಈಸ್ ರಿಟರ್ನ್ ದಿ ಎಕ್ಸಾಮಿನೇಷನ್. ಅರ್ಥಮ ಏಮಿಟಿ, ಎವರೋ ಸ್ಟೂಡೆಂಟ್ಸ್ ನೇ ರಾಸಾರು ಅನಿ ವಸ್ತುಂದು. ಸ್ಟೂಡೆಂಟ್ಸ್ ಎವರು ರಾಯಲೇದು, ಸ್ಟೂಡೆಂಟ್ಸ್ ರಾಸಾರು. ಸ್ಟೂಡೆಂಟ್ಸ್ ನ ಯಾರು ಬರೆದಿಲ್ಲ, ಸ್ಟೂಡೆಂಟ್ಸ್ ಎಕ್ಸಾಮ್ ಬರೆದಿದ್ದಾರೆ. ಅದಕ್ಕೋಸ್ಕರ ನೀವು ಸ್ಟೂಡೆಂಟ್ಸ್ ಬದಲಿಗೆ ಈಸೋ ಆರೋ ಇಟ್ಟರೆ ಇವ್ರಿಗೇನೋ ಆಗಿದೆ ಅಂತ ಬರ್ತೆ. ಅದಕ್ಕೋಸ್ಕರ ಇಡಬೇಡ್ರಿ, ಹ್ಯಾಸ್ ಇಡ್ರಿ. ಇವರು ಪರೀಕ್ಷೆ ಬರೆದಿದ್ದಾರೆ, ನೀವು ಈಸ್ ಇಟ್ಟರೆ ಇವರನ್ನೇ ಪರೀಕ್ಷೆ ಬರೆದಿದೆ ಅಂತ ಮೀನಿಂಗ್ ಬರುತ್ತೆ. ರಾಂಗ್ ಅಲ್ಲ, ಸಿಲ್ಲಿಗೂ ಅನಿಸುತ್ತಲ್ಲ. ಅದಕ್ಕೋಸ್ಕರ ರಿಮೂವ್ ಈಸ್ ಅಂಡ್ ರೈಟ್ ಹ್ಯಾಸ್. ರೈಟ್. ಎಂಟು, ವೆನ್ ಶಿ ವೆಂಟ್ ಫಾರ್ ಎ ವಾಕ್ ಮಾಯಾ ಕುಡ್ ನಾಟ್ ಟೇಕ್ ಆಫ್ ಹರ್ ಸ್ಕಾರ್ಫ್ ಬಿಕಾಸ್ ಇಟ್ ವಾಸ್ ಟೂ ಮಚ್ ವಿಂಡಿ ಅಂತ ಇದೆ. ಇದು ಕೂಡ ಒಳ್ಳೆ ಕ್ವಶನ್, ಎಲ್ಲ ಇಂಪಾರ್ಟೆಂಟ್ ಕ್ವಶನ್ ತಂದಿದ್ದೀನಿ ಇವತ್ತು. ಟೂ ಮಚ್ ವಿಂಡಿ ಇದಲ್ಲ, ಈ ಪಾರ್ಟ್ ರಾಂಗ್ ಆಯ್ತು. ಟೂ ಮಚ್ ವಿಂಡಿ ಅಂಬೋದು ರಾಂಗ್. ಯಾಕೆ ಅಂದ್ರೆ ನೋಡ್ರಿ, ವಿಂಡಿ ಅಂಬೋದು ಅಬ್ಜೆಕ್ಟಿವ್, ಮಚ್ಚು ಕೂಡ ಅದು ಅಂದ ಅಬ್ಜೆಕ್ಟಿವ್. ಅಬ್ಜೆಕ್ಟಿವ್ ಅಬ್ಜೆಕ್ಟಿವ್ ಅನ್ನ ಇಷ್ಟು ಮುಂಚೆ ಹೇಳಿದ್ದೀನಿ, ಅದನ್ನ ಅದು ಮಾಡಿಫೈ ಮಾಡೋದಿಲ್ಲ ಅಂತ ಹೇಳಿದ್ದೀನಿ. ಮತ್ತೆ ವಿಂಡಿ ಅಮ್ಮೋ ಅಬ್ಜೆಕ್ಟಿವ್ ನ ಮಾಡಿಫೈ ಮಾಡೋದು ಯಾತರು ಅಂದ್ರೆ ಟೂ ಅಮ್ಮೋ ಅಡ್ವರ್ಬ್. ಟೂ ಈಸ್ ಎನ್ ಅಡ್ವರ್ಬ್, ಅದೇ ಅಬ್ಜೆಕ್ಟಿವ್ ಕಾದು. ಟೂ ಈಸ್ ಎದರ್ ಎ ಪ್ರಿಪೋಸಿಷನ್ ಆರ್ ಎನ್ ಅಡ್ವರ್ಬ್. ಈ ಕಡೆ ಅಡ್ವರ್ಬ್ ಅದಿ, ಅಡ್ವರ್ಬ್ ಅಬ್ಜೆಕ್ಟಿವ್ ವೆನಕಲ ಉಂಟುಂದಿ, ಅಬ್ಜೆಕ್ಟಿವ್ ನಿ ಮಾಡಿಫೈ ಚೇಸ್ತುಂಟುಂದಿ. ಅಡ್ವರ್ಬ್ ಅಬ್ಜೆಕ್ಟಿವ್ ಹಿಂದೆ ಇರುತ್ತೆ, ಅದನ್ನ ಸ್ವಲ್ಪ ಜಾಸ್ತಿ ಮಾಡಿ ಮಾಡಿಫೈ ಮಾಡಿ ಹೇಳ್ತಾ ಇರುತ್ತೆ. ಅದಕ್ಕೋಸ್ಕರ ಏನಿರ್ಬೇಕಂದ್ರೆ ಮಚ್ ಟೂ ವಿಂಡಿ ಅಂತ ಇರಬೇಕು. ಮಚ್ ಟೂ ವಿಂಡಿ ಇದ್ದಾಗ ಟೂ ಬಿಕಮ್ಸ್ ಅಡ್ವರ್ಬ್, ವಿಂಡಿ ಬಿಕಮ್ಸ್ ಅಬ್ಜೆಕ್ಟಿವ್. ಇವಾಗ ನಾವು ಅಂತೀವೇ ಇಲ್ಲ, ಕ್ವಶನ್ ಪೇಪರ್ ಈಸ್ ಟೂ ಡಿಫಿಕಲ್ಟ್, ಡಿಫಿಕಲ್ಟ್ ಟೂ ಅಂತೀವೆ, ಅಲ್ಲಲ್ಲ ಟೂ ಡಿಫಿಕಲ್ಟ್. ಹಂಗೆ ದ ಪ್ಲೇಸ್ ಈಸ್ ವೆರಿ ಬ್ಯೂಟಿಫುಲ್, ವೆರಿ ಆದ್ಮೇಲೆ ಬ್ಯೂಟಿಫುಲ್ ಅಂದರೆ ಏನು, ಅಡ್ವರ್ಬ್ ಆದ್ಮೇಲೆ ಅಬ್ಜೆಕ್ಟಿವ್. ನಾನೇನು ಮಾಡಿದ್ದೀನಿ, ವಿಂಡಿ ಎಂಬ ಅಬ್ಜೆಕ್ಟಿವ್ ನ ಟೂ ಆದ್ಮೇಲೆ ಇಡ್ತಾ ಇದ್ದೀನಿ. ಅದಕ್ಕೋಸ್ಕರ ಸ್ವಲ್ಪ ಚೇಂಜ್ ಮಾಡ್ರಿ ಪ್ಲೇಸ್. ಮಚ್ ಟೂ ವಿಂಡಿ, ದ ಪೇಪರ್ ಕ್ವಶನ್ ಪೇಪರ್ ಈಸ್ ಮಚ್ ಟೂ ಡಿಫಿಕಲ್ಟ್. ಟೂ ಮಚ್ ಡಿಫಿಕಲ್ಟ್ ಅಲ್ಲ, ಮಚ್ ಟೂ ಡಿಫಿಕಲ್ಟ್. ಹಂಗೆ ಇದು ಕೂಡ ಇಟ್ ವಾಸ್ ಮಚ್ ಟೂ ವಿಂಡಿ, ಬಹಳ ಗಾಳಿ ಬೀಸ್ತಾ ಇದೆ, ಬಹಳ ಗಾಳಿ ಬೀಸ್ತಾ ಇದೆ ಅಂತ. ಚಾಲಾ ಗಾಳಿ ಬೀಸ್ತೋದಿ, ಮಚ್ ಟೂ ವಿಂಡಿ. ವಿಂಡಿ ಅಬ್ಜೆಕ್ಟಿವ್, ಟೂ ಅಡ್ವರ್ಬ್. ಮಚ್ಚಿನಿ ಫಸ್ಟ್ ಪೆಟ್ಟಂಡಿ, ತರವಾತ ಟೂ ರಾಯಂಡಿ, ಟೂ ತರವಾತ ಅಡ್ವರ್ಬ್, ತರವಾತ ವಿಂಡಿ ಅನೇ ಅಬ್ಜೆಕ್ಟಿವ್ ರಾಯಂಡಿ. ಇಟ್ ಬಿಕಮ್ಸ್ ಇಟ್ ವಾಸ್ ಮಚ್ ಟೂ ವಿಂಡಿ. ಸೆಂಟೆನ್ಸ್ ಸ್ಟ್ಯಾಂಡ್ಸ್ ಕರೆಕ್ಟೆಡ್. ಒಂಬತ್ತು, ವಿ ಡೋಂಟ್ ರಿಯಲಿ ವಾಂಟ್ ಎ ಲಾರ್ಜ್ ಹೌಸ್, ವಿ ಆರ್ ಲುಕಿಂಗ್ ಫಾರ್ ಸಮ್ ಕಂಫರ್ಟ್ ಅಂಡ್ ಸಮ್ ಕನ್ವೀನಿಯನ್ಸ್ ಆನ್ ಎ ಮಾಡರೇಟ್ ಪ್ರೈಸ್. ಸ್ನೇಹಿತರೆ, ಇದರಲ್ಲಿ ಸೆಂಟೆನ್ಸ್ ಸ್ವಲ್ಪ ದೊಡ್ಡಕ್ಕಿರ್ಬೋದು, ಆದರೆ ಇದು ಪ್ರಿಪೋಸಿಷನ್ ಬೇಸ್ಡ್ ಕರೆಕ್ಷನ್ ಇದು. ಯಾಕಂದ್ರೆ ನಾವು ಯಾವಾಗನ್ನ ಆಗಲಿ ಪ್ರೈಸಸ್ ಮಾತಾಡೋ ಕಾಲಕ್ಕೆ, ವೆನ್ ವಿ ಟಾಕ್ ಅಬೌಟ್ ಪ್ರೈಸಸ್, ಅದು ಮಾಡರೇಟ್ ಇರಲಿ, ಲೋ ಇರಲಿ, ಹೈ ಇರಲಿ, ಪ್ರೈಸಸ್ ಬಂದಾಗ ನಾವು ಆನ್ ಅಂತ ಯೂಸ್ ಮಾಡಕೂಡದು, ಇನ್ ಅಂತ ಯೂಸ್ ಮಾಡಬಾರದು, ಅಟ್ ಅಂತ ಯೂಸ್ ಮಾಡಬೇಕು. ಇನ್ ಪ್ಲೇಸ್ ಆಫ್ ಆನ್, ರೈಟ್ ಅಟ್. ಸೊ ವಿ ಡೋಂಟ್ ರಿಯಲಿ ವಾಂಟ್ ಎ ಲಾರ್ಜ್ ಹೌಸ್, ವಿ ಆರ್ ಲುಕಿಂಗ್ ಫಾರ್ ಸಮ್ ಕಂಫರ್ಟ್ ಅಂಡ್ ಸಮ್ ಕನ್ವೀನಿಯನ್ಸ್
ಅಟ್ ಎ ಮಾಡರೇಟ್ ಪ್ರೈಸ್ ರೀಸನಬಲ್ ಪ್ರೈಸ್ ನ ನಾವು ಎಕ್ಸ್ಪೆಕ್ಟ್ ಮಾಡ್ತಾ ಇದ್ದೀವಿ ಅಂತ ಅಟ್ ಬರೆ ಪ್ರೈಸ್ ಅನ್ನೋದು ಅಟ್ ದ್ವಾರ ಚೆಪ್ಪಬಡುತ್ತುಂದಿ ಅಟ್ ಎ ಲೋ ಪ್ರೈಸ್ ಅಟ್ ಎ ರೀಸನಲ್ ಪ್ರೈಸ್ ರೀಸನಬಲ್ ಪ್ರೈಸ್ ಅಟ್ ಎ ರೇಷನಲ್ ಪ್ರೈಸ್ ಅಟ್ ಎ ಮಾಡರೇಟ್ ಪ್ರೈಸ್ ಅಟ್ ಎ ಹೈ ಪ್ರೈಸ್ ಹಂಗೆ ಸೊ ಯೂಸ್ ಅಟ್ ಪ್ರಿಪೋಸಿಷನ್ ಇನ್ನೊಂದು ಮಾತು ಸ್ನೇಹಿತರೆ ಇಲ್ಲಿ ಸ್ವಲ್ಪ ಜನ ಏನ್ಕೊಂತಾರೆ ಸ್ವಲ್ಪ ಜನ ಹಿಂಗೆ ಆಲೋಚನೆ ಮಾಡ್ತಾರೆ ಕಂಫರ್ಟ್ ಆದರೂ ಕಂಫರ್ಟಬಲ್ ಇರಬೇಕೇನೋ ಅನ್ಕೊಂತಾರೆ ಕಂಫರ್ಟ್ ಏಮಿಟಿ ಕಂಫರ್ಟಬಲ್ ಉಂಡಾಲೇಮೋ ಅನ್ ಲೇದು ಕಂಫರ್ಟ್ ಸರಿಪೋಯಿಂದು ಮಿಕ್ಚ ಎಂದುಕೋ ಚೆಪ್ತಾನು ಚೂಡಂಡ್ ಅಂಡ್ ಉಂದಿ ಕದಾ ಅಂಡ್ ಅನ್ನೋದು ಕಂಜಂಕ್ಷನ್ ಅಂಡ್ ವೆನಕಲ ಸಮ್ ಕಂಫರ್ಟ್ ಅನ್ನೋ ಕನ್ಸ್ಟ್ರಕ್ಷನ್ ಉಂದು ಇಕಡ ತರ್ವಾತ ಅಂಡ್ ತರ್ವಾತ ಸಮ್ ಕನ್ವೀನಿಯನ್ಸ್ ಸಮ್ ಅಬ್ಜೆಕ್ಟಿವ್ ಕಂಫರ್ಟ್ ನೌನ್ ಸಮ್ ಅಬ್ಜೆಕ್ಟಿವ್ ಕನ್ವೀನಿಯನ್ಸ್ ನೌನ್ ಸರಿಗ್ಗಾ ಉಂದಾ ಅಬ್ಜೆಕ್ಟಿವ್ ನೌನ್ ಅಬ್ಜೆಕ್ಟಿವ್ ನೌನ್ ಮಧ್ಯಲೋ ಅಂಡ್ చాలా బాగుంది కదా దెర్ ఈజ్ నథింగ్ రాంగ్ విత్ ఇట్ కాబట్టి నౌన్ గా చూడండి కంఫర్ట్ ని కంఫర్టబుల్ అని రాయొద్దు తప్పు అక్కడ లేదు తప్పు ప్రైస్ దగ్గర వాళ్ళు ఆన్ వాడారే అక్కడ తప్పు అల్లి తప్పిదే అదన్న ఆన్ తెగిబిడ్రి అట్ యూజ్ మాడ్రి లాస్ట్ సెంటెన్స్ స్నేహితరే చివరి సెంటెన్స్ స్నేహితులారా అట్ ద లాస్ట్ మీటింగ్ విచ్ టుక్ ప్లేస్ ఇన్ నవంబర్ హాఫ్ ద మెంబర్స్ సబ్మిటెడ్ దే రెజిగ్నేషన్ ఆన్ ప్రొటెస్ట్ ఇది కూడా ప్రిపోజిషన్ బేస్డ్ ఎర్రరే లాస్ట్ పార్ట్ నల్లి ఎర్రర్ ఇదే ఏను ಇಲ್ಲಿದಲ್ಲ ಆನ್ ಪ್ರೊಟೆಸ್ಟ್ ಅಂತ ಇತ್ತಲ್ಲ ಆನ್ ಪ್ರೊಟೆಸ್ಟ್ ಇರಕೂಡುದು ಯಾವಾಗನ್ನ ಪ್ರೊಟೆಸ್ಟ್ ಬಂದ್ರೆ ಹಿಂದ್ಗಡೆ ಇನ್ ಅಂತ ಇರಬೇಕು ಇನ್ ಪ್ರೊಟೆಸ್ಟ್ ದ ಸ್ಟೂಡೆಂಟ್ಸ್ ಆರ್ ಇನ್ ಪ್ರೊಟೆಸ್ಟ್ ಅಗೇನ್ಸ್ಟ್ ದ ಗವರ್ಮೆಂಟ್ಸ್ ಡಿಸಿಷನ್ ದಿಸ್ ರ್ಯಾಲಿ ಈಸ್ ಟೇಕನ್ ಇನ್ ಪ್ರೊಟೆಸ್ಟ್ ಟು ದ ಗವರ್ಮೆಂಟ್ಸ್ ಡಿಸಿಷನ್ ಅಂತ ಅರ್ಥ ಯಾವಾಗನ್ನ ಪ್ರೊಟೆಸ್ಟ್ ಹಿಂದ್ಗಡೆ ಪ್ರಿಪೋಸಿಷನ್ ಇನ್ ಬರಬೇಕು ಅದೊಂದು ಕರೆಕ್ಷನ್ ಒಂದೇ ಕರೆಕ್ಷನ್ ಇಲ್ಲಿ ಆದ್ರೆ ನಿಮ್ಗೆ ಇನ್ನೊಂದು ಮಾತು ಇನ್ನೊಂದು ರಾಂಗ್ ಆಗೋ ಪ್ಲೇಸ್ ನೋಡಿಸ್ತೀನಿ ಅದೇನಂದ್ರೆ ಸ್ವಲ್ಪ ಜನ ಅನ್ಕೊಂತಾರೆ ಹಾಫ್ ಬಗಲಿಗೆ ಹಾಫ್ ಇರಬೇಕೇನೋ ಹಾಫ್ ಆಫ್ ದ ಮೆಂಬರ್ಸ್ ಅಂತ ಅನ್ಕೊಂತಾರೆ ಏನು ಬೇಕಿಲ್ಲ ಹಾಫ್ ಆದ್ಮೇಲೆ ನೀವು ಸರಾಸರಿ ಫ್ರೇಸ್ ನೌನ್ ಬರಿಬಹುದು ಹಾಫ್ ದ ಮೆಂಬರ್ಸ್ ಹಾಫ್ ದ ಸ್ಟೂಡೆಂಟ್ಸ್ ಆರ್ ಹಾಫ್ ದ ಕಂಟ್ರೀಸ್ ಹಾಫ್ ದ ಸ್ಟೇಟ್ಸ್ ಬರಿಬಹುದು ಹಾಫ್ ಆಫ್ ದ ಏನ್ ಬೇಕಿಲ್ಲ ಅಂತ ಇನ್ನೊಂದಿದೆ ಮೋಸ್ಟ್ ಆಫ್ ದ ಸ್ಟೂಡೆಂಟ್ಸ್ ಅಂತ ಅನ್ಬೋದು ಮೋಸ್ಟ್ ಸ್ಟೂಡೆಂಟ್ಸ್ ಅಂತ ಕೂಡ ಅನ್ಬೋದು ಮೋಸ್ಟ್ ರಿವರ್ಸ್ ಮೋಸ್ಟ್ ಬುಕ್ಸ್ ಅಂತ ಮೋಸ್ಟ್ ಆಫ್ ಏನ್ ಬೇಕಿಲ್ಲ ಅದಕ್ಕೋಸ್ಕರ ಹಾಫ್ ಬಗ್ಲಿಗೆ ಏನ್ ಆಫ್ ಬೇಕಿಲ್ಲ ದಿಸ್ ಇಸ್ ಓಕೆ ಆಯ್ತಾ ಈ 10 ಸೆಂಟೆನ್ಸಸ್ ಕೂಡ ಯಾವ ತುರು ಅಂದ್ರೆ ಫ್ರೀಕ್ವೆಂಟ್ ಆಗಿ ಒಂದು 10 ವರ್ಷದಿಂದ ಫ್ರೀಕ್ವೆಂಟ್ ಆಗಿ ಕೇಳ್ತಾ ಇರೋ ಗ್ರಾಮರ್ ರೂಲ್ಸ್ ನ ಬೇಸ್ ಮಾಡಿಕೊಂಡು ಪ್ರಿಪೇರ್ ಮಾಡಿರೋ 10 ಕ್ವಶನ್ಸ್ ಇವು ಇನ್ನ ಇಂಥ ಕ್ವಶನ್ಸ್ ಮತ್ತ ಹೇಳ್ತಾ ಇರ್ತೀನಿ ಬರೋ ಎಪಿಸೋಡ್ಸ್ ನಲ್ಲಿ ನಿಮಗೆ ಈ ವಿಡಿಯೋ ಸ್ವಲ್ಪ ಯೂಸ್ ಆಗಿತ್ತು ಅಂತ ನಾನು ಆಶಿಸ್ತಾ ಇದ್ದೀನಿ ಈ ಮೀಕು ಈ 10 ಸೆಂಟೆನ್ಸಸ್ అడిషనల్ గా చెప్పిన కొన్ని పాయింట్స్ మీకు ఉపయోగపడ్డాయి నేను ఆశిస్తాను మరిన్ని క్వశ్చన్స్ తో ఇంకొక వీడియోలో కలుద్దాము చివరిగా ఒక మాట ఇందాక ఫస్ట్ లో చెప్పాను ఈ 10 సెంటెన్సెస్ తర్వాత మీకు ఒక ఇన్ఫర్మేషన్ అడిషనల్ గా షేర్ చేసుకుంటున్నాను ఇక్కడ అదేమిటంటే చూడండి ఫస్ట్ క్వశ్చన్ కి అవాయిడ్ తర్వాత జరెండ్ రాయాలి అని చెప్పాను కదా అది ఆ జరెండ్ తెచ్చుకునే వర్బ్స్ లిస్ట్ ఇచ్చాను ఇక్కడ ఏవేవి ఇక్కడ నుంచి లిస్ట్ అది Avoid, anticipate, can't or can't help or could not help, can't bear, consider, detest, ante hate ani artham, defer ante postpone madadu, put off or postpone, dislike, enjoy, excuse, finish, forgive, hate, imagine, it is no use, it is no good, like, love, pardon, practice, prefer, propose, adi o bidilla, propose, means, miss, regret, resist, worth, nanu illinda ikkada nunchi ikkada daaka అన్ని వర్బ్స్ ని ఆల్ఫబెటికల్ ఆర్డర్ లో రాశాను మీకు ఇంకా బాగా గుర్తుండాలి అని చెప్పేసి అలానే నేర్చుకోవచ్చు ఆఫ్టర్ ఆల్ దీస్ వర్బ్స్ అండ్ ఫ్రేజెస్ యు షుడ్ యూజ్ జెరెండ్ విచ్ మీన్స్ వర్బ్ అండ్ ఐఎన్జి దట్ ఫంక్షన్స్ లైక్ ఎ నౌన్ ఇది స్నేహితులారా ఇది ఫస్ట్ ఎపిసోడ్ మీకు బాగా నచ్చి ఉంటుందని ఆశిస్తున్నాను ఇంకా మరికొన్ని వీడియోస్ తో మనకు ఇంకో రోజు కలుద్దాం బహుశా మీకు 2 డేస్ తర్వాత ఇంకో వీడియో రావచ్చు అది మిమ్మల్ని మీరు సబ్స్క్రైబ్ అయ్యి చేరింటుంది దయచేసి ఎక్కువ మంది సబ్స్క్రైబ్ కండి షేర్ చేసుకోండి ఫ్రెండ్స్ కూడా చెప్పండి మీ అందరికి ఉపయోగపడాలని త్రిధర సిసిఈ చేస్తుండే ఇది ప్రయత్నం దీన్ని పూర్తిగా వాడుకోండి త్వరగా ఎగ్జామ్స్ క్వాలిఫై కండి జాబ్స్ తెచ్చుకోండి వీ హియర్ విష్ ఆల్ ఆఫ్ యూ ద బెస్ట్ థింగ్స్